আল্লাহর পয়গাম্বরে বয়ান ফরমার, যারা কোরআন ফরিগিয়ে, কোরআন অনুযায়ী আমল গরিগিয়ে, কোরআন অনুযায়ী জীবন পরিচালনা গরিগিয়ে, তারারে কি ফুরস্কার দিবো ইয়ান এহন ন হঅর। তারার মা বাফরে কেন গরিবো আল্লাহর পয়গাম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة। ওই কোরআন ফরইন্না হাফেজ, কোরআন ফরইন্না আলেম, শর্ত অইয়্যে দে আমলদার অওয়া ফরিবো। ইতারার মা বাফ দুনুজনরে আল্লাহ পাক রব্বুল আলামিন ময়দানে মাহশরত এমন উগ্গা তাজ পরিধান গরাইবো, এমন উগ্গা মুকুট পরিধান গরাইবো, যিবার আলো সূর্যর আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। এডে কিয়ামতর মাঠত ঝকঝকা। এডে দুনিয়াত যুন নেতা তেতা আছিল, ডঁর মানুষ আছিল, ইতারা বলে দেই মনে গরিবো দিবে দুগান তে দুগান অইবো দে। এনকেন জ্বলে। ও মারে হাছাই শিয়ার দেহের দে নয়। ইবা তো 2 নম্বর গেইটত্তু লইয়েরে এডে জুবুরা ফইয্যন্ত অটো রিক্সা চালাইতে দে হালাইল্যা না। ইতে এন গরি জ্বলের গা। হাছে যাইয়েরে হদ্দে, কিরে রে, তুই অটো রিক্সা চালাতি দে দুনিয়াত, তুই এন গরি এডে জ্বলর গা? তহন বলে ওই রিক্সা চালক ইবা হইবো দে, আঁই দুনিয়াত অটো রিক্সা চালাইতাম ঠিক আছে, কিন্তু আঁর ফুয়া উগ্গুয়ারে আঁই জুবরা নুরানি তালিমুল কোরআনর হেফজ বিভাগত ভর্তি গরাই হাফেজ বানাইলাম, আবার গাইড গরি মোবাইলত্তুন দূরে রাহি ইবারে আঁই আমলদার আলেম বানাইলাম। আল্লায় ফুরস্কার হিসাবে আজিয়া আঁরে এই সম্মানিত পাগড়ি ইবা প্রদান গরিগিয়ে দে, ইন বেগ্গিন আঁর ওই আমলদার আলেম, আমলদার হাফেজ সন্তান ইবার উছিলায় আল্লায় ফুরস্কার হিসাবে আঁরে মাথার মইধ্যে এই তাজ ইবা দান গরিগিয়ে দে। সুবহানাল্লাহ। جس شخص کے اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں، جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ তইলে যারা কোরআন ফরের, এই কোরআন ফরনর হারনে মা বাফও দামি অইয়ে নে ন অয়? আত্মীয় স্বজনও দামি নে বেদামি? হাদিস শরীফত আল্লাহর পয়গম্বরে বয়ান ফরমার, من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت لهم النار، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরি, কোরআন অনুযায়ী আমল গরে, ময়দানে মাহাশরত আল্লায় তারারে কোটা দিবো। কি? কোটা চিনো না? হ্যাঁ? আল্লাহ হদ্দে, বান্দা, দুনিয়ার মইধ্যে যেন কোটার ভিত্তিতে চঁরি অই যাগই, সংস্কার গইত্তো চাইল দে কি? কোটা। আল্লাহ হদ্দে, তোরা চালি দে কোটা, দি ফেলাইলাম দে গোটা। যা। দুনিয়াত যেন কোটার ভিত্তিতে চাকরি অই যায়, ময়দানে মাহাশরত হাফেজে কোরআন, আলেমে কোরআনর উগ্গা কোটা দিবো, সুপারিশর কোটা। আল্লাহ বলে ডাক মারিবো, ও কোরআনর হাফেজ, ও কোরআনর আলেম, যঅ, তোঁয়ারারে কোটা দিলাম, প্রত্যেকজনে আমি আল্লাহর হাছে সুপারিশ গরো, প্রত্যেকজনর সুপারিশর বিনিময়ে আমি আল্লায় তোঁয়ারার আত্মীয় স্বজনর ভিতর জাহান্নাম ওয়াজিব অই গিয়ই দে, বাধ্যতামূলক অই গিয়ই দে, এইল্লা 10 জন জাহান্নামী মানুষরে জাহান্নামর ডিগ্রি ক্যান্সেল গরি তোঁয়ারার সুফারিশর বিনিময়ে আমি আল্লাহ জান্নাতুল ফেরদৌস দান গরি দিয়ুম। সুবহানাল্লাহ। جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر انہیں ساتھ چلے گا۔ অনেক ক্ষেত্রে দেহা যায় যে দুনিয়াত ইমানদারর তুলনায় বেইমান অল আরো সুখত বেশি। ইতারা আরো বেশ হার, ইতারা বেশ ফার, ন? কিয়া? হদ্দে যাল্লাই দুনিয়াই সব কিছু, তিতে দুনিয়ার মইধ্যে বেশ ফেলে ইয়ান অসুবিধা কি? ইতাত্তু তো দুনিয়া বাদ আর কিছু নাই। আর যাল্লাই আখেরত সব কিছু, দুনিয়া ন ফাইলে অসুবিধা কি? ইবাল্লাই তো আখেরতর মইধ্যে আল্লাহ কি গরি রাইক্যে? তৈয়ার গরি রাইক্যে। কিছুদিন আগে আমেরিকার মইধ্যে অইন ধরি জ্বলি গিয়ে, অনরা জানন। তইলে ইতাত্তু ফুরা হইল্লা আর হান আছে, যাল্লাই দুনিয়া সব কিছু ইয়ানো জ্বলি গেলে তাল্লাই আর কিছু নাই। আর ইমানদার যারারে জ্বলাই ফেলাইবাল্লাই কুটি কুটি টিঁয়া খরচ গরিয়ে ফিলিস্তিনত, ইতারার গুঁডা দুনিয়াই জ্বলি গেইয়ো, তারাত্তুন ক্ষতি কি, টেনশন কি? তারাল্লাই তো জন্নতর মেহমানদারি অপেক্ষা গরে। এতল্লা আল রহমান হয় দে হারে, যিবাই দুনিয়া এবং আখেরত, দুনিয়াত ইমানদার কাফের ভাগাভাগি গরন ছাড়া বেগ্গুনরে পাইকারি ভাবে, ব্যাপকভাবে যিবাই রহমত গরে, দয়া গরে, ইবারে হয় দে রহমান। আর রহিম হয় দে কিয়ামতর ময়দানত স্পেশাল যিবা দয়া গরে। ইন গরিবো দে হারে? হ্যাঁ, এডে না ফোঁয়ারা আছে দে, কিয়ামতর মাঠত গেলে আল্লাহর পক্ষত্তুন ঘোষণা আইবো। কি হইবো? وامتازوا اليوم أيها المجرمون। কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগার আলম বেঈমান কাফের অল যারা আছে বেগ্গুনরে ডাক মারিবো। ও খোদাদ্রোহী নাস্তিক বেঈমান অল, দুনিয়ার মইধ্যে আমি আল্লায় তোঁয়ারারে সুযোগ দিলাম, ইমানদারর ফোঁয়ারে একসাথে বসবাস গরিবা। আমি আল্লায় দুনিয়াত তোঁয়ারারে সুযোগ দিলাম, এক রাস্তা ব্যবহার গরিবার, এক ফুকুরত্তুন গোসল গরিবার, এক বাজারত যাইয়েরে বাজার গরিবার। আজিয়া কিয়ামতর ময়দানত আমি আল্লায় শুধুমাত্র স্পেশালি রহমত গরিগিয়ুম দে ইমানদাররে। ও বেঈমান অল, কাফের অল, আজিয়া তোঁয়ারা বেগ্গুন দুনিয়ার মইধ্যে একসাথে আছিলা দে কাফের ইমানদার। আজিয়া ময়দানে মাহাশরত কাফের অল বেগ্গুন তোঁয়ারা সেট অই যগই। তোঁয়ারাল্লা আর হনো সম্পর্ক নাই। আজিয়া তোঁয়ারার ঠিকানা অইবো দে জাহান্নাম। আর ইমানদার অলরে আঁই আল্লায় মাফ গরি গরি বেগ্গুনরে জন্নতর মেহমান বানাই দিয়ুম। সুবহানাল্লাহ। তইলে রহমান হয় দে যিবাই দুনিয়ার মইধ্যে ব্যাপকভাবে বেগ্গুনরে কি গরে? দয়া গরে। এই সূরা ইবার মইধ্যে আল্লায় বিভিন্ন নিয়ামতর হতা হইয়ে। আবার উগ্গুয়া আয়াত বারবার দোহরাইয়ে। ইবা হন আয়াত হইত ফারিব না? মুরব্বি অল যারা কোরআন শরীফ ফরন ইতারা ছাড়া এনে জোয়ান অলত হজনে ফারিবো চাই? সূরা আর রহমানত উগ্গুয়া আয়াত বারবার দোহরাইয়ে দে। মাশাআল্লাহ। হ্যাঁ। فبأي آلاء ربكما تكذبان। এই আয়াত ইবা সূরা ইবার মইধ্যে বারবার দোহরাইয়ে। আয়াত ইবার অর্থ অইয়ে দে আল্লায় মানব দানব, মানুষ এবং জিন জাতি, উভয় জাতিত্তুন বারবার আল্লায় প্রশ্ন গরেদ্দে, হে মানব দানব, তোঁয়ারার রবে তোঁয়ারারে যেদিগ্গি নিয়ামত দান গরিগিয়ে, আল্লাহ প্রদত্ত নিয়ামতত হন নিয়ামত্তানরে তোঁয়ারা অস্বীকার গরিত ফারিবা? তার মানে এক্কান নিয়ামত অস্বীকার গরন নাই। বেগ্গুনে ন মাতের দে। অস্বীকার গরিত ফারিবো না? হদ্দে হুজুর, আঁরে নিয়ামত দিলে না, আঁরে তো কিছু ন দে। হ্যাঁ, হদ্দে না? কিছু ন দে। মানুষ উগ্গুয়াত্তু বলে স্যান্ডেল নাই। উদ্দে ঠেঙে আঁডেদ্দে রাস্তা বায়। এডে হতন ইডর হনা ফরের, হতন বরইত দেনা ফরের, দুক্কর দেন নয়, আরো ঠান্ডা। মন্নান বউত ছোঁড়ো। আঁত্তু টিঁয়া নাই দে, কিছু নাই দে, আজ এজ্জোর স্যান্ডেল জুরাই ন ফারি। এজ্জোর স্যান্ডেল জুরাই ন ফারি। টিঁয়া থাইতে বলি এজ্জোর স্যান্ডেল ন, জুতো দে লইতে। আঁরে কি দিয়ে আল্লাহ? মন ছোঁড়ো গরি এরি বাঁড়ে। হদ্দুর যাইয়েরে দেহেত্তে মানুষ উগ্গাত্তু ঠেঙত দনে। কিন্তু কি হদিন আছে দে? কি হয় দে, বঁর তলে দি থিয়াই দে, ও স্ট্যান্ড দিয়েরে থিয়াই দে। ইয়া ঠেঙত দনে। ওই স্যান্ডেল নাই দে ইবা আফসোস গরের দে, ওই ইবা যেত্তে ঠেং নাই দে ইবারে দেইক্যে দূরত বলে সিজদাত ফরি। صد هزاران شکر تیرا اے میرے پروردگار، صد هزاران شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ ও আল্লাহ, আঁত্তু তো কি নাই দে? স্যান্ডেল নাই দে। কি আছে? ঠেং তো আছে, কিন্তু ইবাত্তু তো স্যান্ডেল তো নাই দে, নাই ঠেঙত দো। তো ইবার হিসাবে অনে তো আঁরে বউত বড় নিয়ামত দান গইজ্জে। এতল্লা বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হনো উগ্গা আল্লাহর বন্দা যদি এব্বে ফুরা দিন নটি এব্বে না আত ঠেং কুড়াই বই থাইলেও ডেইলি 12,000 গান নিয়ামত ভোগ গরে। কেনে? হয়তো এই যে নিঃশ্বাস লর, নিঃশ্বাস ফেলার, উগ্গা নিঃশ্বাস লইয়ে দে ইবা যদি আর ন ফেলাই, হই চিবি ধইল্লে তাও মরা, আবার লইয়ে দে ইবা যদি আবার ফেলাই ন ফাইল্লেও মরা, ফেলাইয়ে দে ইবা লই ন ফাইল্লেও মরা। তুই এব্বে ন মাতি বই থাইলেও নিঃশ্বাসে নিঃশ্বাসে ডেইলি 12,000 গান নিয়ামত ভোগ গরদ্দে আল্লাহ। কিচ্ছু ন দে দেরি আল্লাহ। নিঃশ্বাস লইবল্লা আল্লাহ তৌফিক দিয়ে। আবার উন কি এনে এনে নিঃশ্বাস নাকি? আল্লাহ হদ্দে, বন্দা, তুই নিঃশ্বাস ফেলার দে ইবার দ্বারাই ভিতরর সমস্ত ময়লা আবর্জনা বেগ্গিন নিঃশ্বাসর মাধ্যমে আঁই বাইর গরি। আবার নিঃশ্বাস আরোগ্গা লদ্দে ইবার মাধ্যমে বাইরত্তুন ভালো অক্সিজেন যিন আছিল তোঁয়ার নিঃশ্বাসর মাধ্যমে তোঁয়ার ভিতরে ঢুকাই। ইন প্রত্যেক নিঃশ্বাস লইবার সতি এক্কান নিয়ামত, ফেলাইবার সতি এক্কান নিয়ামত। এব্বে ন মাতি বই থাইলেও ডেইলি 12,000 নিয়ামত বন্দা ভোগ গরে। এতল্লা আল্লাহ যেদিক্কিন নিয়ামত বন্দারে দান গইজ্জে, এদিক্কিন নিয়ামত দান গরনর ফরও বন্দা ইবা যদি নাফরমানি গরে, বন্দা ইবা যদি নামাজর টাইমর মধ্যে ইয়ারফোন হানর ভিতর ঢুকাই দিয়েরে রাস্তার হান্ডাত বই থাকে, বন্দা ইবা যদি নামাজ চলাকালীন খেলার মাঠত্তুন আইত ন ফারে, আল্লাহ দেহেদ্দে বেগ্গিন জাননর ফরও আল্লাহর সামনে বন্দা যেদিক্কিন নাফরমানি গরে, তুরালা যাই ধরিয়েরে ফেরেস্তার মাধ্যমে আছাড় মারিবার শক্তি আছে না আল্লাহর? মারিয়ে না? কিয়া? শক্তি তো আছে। শক্তি নাই আল্লাহত্তু? হদ্দুর আছে? সেনাবাহিনী না অইবো না? কি সেনাবাহিনী ও? সেনাবাহিনী উগ্গা যদি আতিক্কে বেকায়দাত ফরি যাবে দে, ন দেইবো ইবার হন অবস্থা? ইবা আল্লাহরে ডাইবো দে। আমেরিকার নান আছে না শক্তি? আমেরিকায় তো এতদিন মনে গরি দে ইবা সুপার পাওয়ারর মালিক, ইতাল্লা হন আছে? আল্লাহ হদ্দে, তত্তু বড় উঅদ্দি ক্ষমতার মালিক আছে, চাইলো। এই অইন্দরা এদিন ফানি দিলে আরো বাড়ি যাবে দেখি না? আবার এদিক্কিন জ্বলানির ভিতর দি বলে মুসলমানর ঘর এক্কান ন জ্বলে। তামাম পৃথিবীরে আল্লাহ ইমানর দাওয়াত দিয়ে দে। এই যে ফইজ্জন্ত কুফুরির উঅর বই থাইলে তোর কোয়ালত কুড়াল মারিবি দেরি। ইন আঁই আল্লাহ কি গরি? দুফুর দুফুর ঝড় ফরের, মুষলধারে বৃষ্টি ফরের, তুই ছাতি ন লইয়েরে ভিজর, সর্দি অইলে তুই হষ্ট ফাবি দে, আঁই আল্লাহর কি অইবো? ছাতি আন ল, ন ভিজিবি, হষ্ট ন ফাবি। এত কিছু নিদর্শন আঁই দেহাইলাম, আঁই আল্লাহর পাওয়ার শক্তি আছে দে ইয়ানর উঅর। এরফরও তুই যদি এন হস, هذه عادة الدهر، ليست بعقوبة من الله تعالى، فكونوا على ما أنتم عليه. তৎকালীন যুগত যেত্তে কাফের অলর উঅর আজাব দিতো বলে, তো কাফের অলে কি হইতো? আল্লামা জালালউদ্দিন সুয়ুতি রহিমাহুল্লাহ এই তফসিরত লেহেদ্দে, কাফের অলে হইতো দে, هذه عادة الدهر। হদিন এন এক্কা পরিস্থিতি পরিবেশ এন অইয়ে দেরি। ليست بعقوبة من الله, আল্লাহর আজাব গজব হদিন কিছু নয়। فكونوا على ما أنتم عليه, তোঁয়ারা আগে যেই কুফুরির উঅর আছিলা, এহনো তো তেইল্লা থাই যওগই। আগে যেইল্লা জুয়া খেলাত আছিলা, জুয়া খেলাত থাকো। আগে যেইল্লা মদখানাত আছিলা, এইল্লা মদখানাত থাই যওগই। আগে যেইল্লা বেনুয়াজি আছিলা, এইল্লা বেনুয়াজি থাই যওগই। ইন বেগ্গিন কাফের অলর অভ্যাস। আল্লাহত্তুন পাওয়ার আছে, ক্ষমতা আছে, শক্তি আছে, প্রয়োগ গরিত ফারে চাইলে। হনো বেফার ন। আঁর নান উগ্গা সাধারণ বন্দারে আল্লাহ নিয়ন্ত্রণ গরন হনো বেফার ন? হ্যাঁ? কি হঅ? হনো বেফার ন আল্লাহত্তুন? হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর হাছে মানুষ উগ্গা আইয়েরে হদ্দে বলে, আলী, আঁরাত্তুনও শক্তি আছে, আল্লাহত্তুনও শক্তি আছে, ব্যবধান কি? বেশ কম কি? ওডা হডে আধীনতার ফার, হডে সঅলেকার হার। হডে ইন্দিরা গান্ধী, হডে কেলার কান্দি, বেশ কম নাই নি? হডে ফজল হায়দার চৌধুরী, হডে সঅলে লাদের গুড়ি গুড়ি, বেশ কম নাই নি? হডে বন্দার শক্তি, হডে আল্লাহর শক্তি, তুলনা কেনে গরিবি? হদ্দে এন এক্কা বুঝিবল্লা চাইদ্দে। হদ্দে তুই এহন অবস্থাত আছস? হদ্দে আঁই থিয়াত আছি। হ ঠেঙত? দুই ঠেঙত। ঠেং এক্কান তুল চাই, ফারিবি নে? মনে হঅ ফারর। ঠেং এক্কান তুইল্লে। হঅ তুইল্লে যে এনে দূররে, আরেক্কান ইয়ান তুল চাই। ফারিবো না? ন ফারিবো। হদ্দে আরেক্কান ইয়ান তুলিলে তো কি অই যাইবো? উঁইত অই ফরি নাকশিয়ারা ভাঙি ন যাইবো নে? হযরত আলীয়ে হদ্দে, তোর শক্তি ইয়ান তুই আল্লাহর শক্তির লগে কেনে তুলনা গরিবি ওডা? তুই যেডে দুইয়ান ঠেঙত থিয়াইয়স, এক্কান ঠেং তুইল্লস, আরেক্কান ইয়ান তুলিলে তোরে তুই সামালাই ন ফারস। আর তোর শক্তি ইয়ান ওই শক্তির লগে কেনে তুলনা অইবো, যেই শক্তি যদি বুঝত ন আইয়ে দে অয়, আল্লাহ মানুষ অলরে দাওয়াত দেদ্দে, ও বন্দা, যদি আঁর শক্তি চাইতে মনে অইলে, انظر إلى السماء وارتفاعها ترونه بغير عمد। ও বন্দা, এত বিশাল আসমান ইয়ান চাছ না, এই আসমান ইয়ান খুঁটিবিহীন টুনি ছাড়া আঁই আল্লাহ রাই দি দিন, আঁই আল্লাহর পাওয়ার নয় নে? তারফরেও বুঝত ন আইলে আরেক্কা গরি নিচে লাম, পৃথিবীত্তুন 13 লক্ষ গুণ বড়, 9 কোটি 30 লক্ষ মাইল উঅরে এত বিশাল সূর্য, ইবা উজুক্কা চাছ না, انظر إلى الشمس وشعاعها, এই সূর্য এবং সূর্যর কিরণ উজু চাছ না, ইনরে নিয়ন্ত্রণ গরিদ্দে আঁই আল্লাহ নয় নে? তারফরেও যদি বুঝত ন আইয়ে দে অয়, انظر إلى الجبال واستقرارها, এত বিশাল বিশাল পাহাড় উন চাছ না, জমিনর ফেরাক হিসাবে গাড়িয়েরে রাহি দি আঁই আল্লাহর পাওয়ার নয় নে? তারফরেও বুঝত ন আইলে, انظر إلى البحار وأمواجها, ও বন্দা, সমুদ্রর এত বড় বড় তরঙ্গমালা ঢেউ উন চাছ না, আঁই আল্লাহ উন বেগ্গুনরে নিয়ন্ত্রণ গরিত ফাইল্লে, তুই উগ্গা সাধারণ বন্দা, আর দিন তারাতে তুই, তোরে আঁই চাইলে দূরত তুরালা চাই দেরি, নামাজর টাইমত মসজিদত ঢুকাই দি ন ফারি নে ফেরেস্তা দি, কিন্তু আঁই ন গরি কিয়া? আঁই হনো বন্দারে বাইধ্য ন গরি, ছাড়ি দি দুনিয়াত। পরীক্ষার হল, 5 যোগ 5 সমান 10 লেহেদ্দে ইবার যেন 3 ঘন্টা, 5 যোগ 5 সমান 8 লেইক্কে দে ইতারও 3 ঘন্টা, ইতে ভুল লেইক্কে বুলি ইতাত্তু হাতা হারি লওনর অধিকার নাই। তুঁই নাফরমানি গরর বুলি সাথে সাথে আল্লায় তুঁয়ারে ন ধরের, তার মানি তুঁই গরর দিন সঠিক নয়। আঁরে আল্লায় ন ধরের কা? আঁই গরির দিন খারাপ অইলে ন ধইত্তো নয়। দুনিয়া পরীক্ষার হল দে। পরীক্ষার হলত যদি হনো উগ্গা ফোয়া লেহে 5 যোগ 5 সমান 8। তো ডিউটিতে তো মাস্টার যিবা আছে, ইবা দেইক্কে। এই ইন কি লেইক্কে যে? ও কি গেলে? অঙ্ক গইজ্জে দে। ও কি অঙ্ক গইজ্জে যে? 5 যোগ 5 10 ন অইবো, তুই 8 কা লেইক্কস? হাতা এক্কে দে, যাগই, ফইত্তে ফারিবো না? না, না। ইতে কি হইবো? আঁই মনে হইলে 5 যোগ 5 সমান 7 লেইক্কিম। ই ফলাফল বাইর অইলে ঠার ফাইবো। ঠার ফাআ যাইবো দে। ইয়ারে সময় 3 ঘন্টা যিয়ান দিয়ো, ইয়ানর ভিতরে আঁই মনে হইলে লেইক্কিম, মনে হইলে ন লেইক্কিম, বলে এডে বই জুরি গিয়ুম। ইয়ান আঁত্তু এখতিয়ার আছে। আল্লাহ হদ্দে তুঁয়ারে 60 বছর, 70 বছর যে এক্কান হায়াত লই দুনিয়াত ফাটাইয়ে, তুঁই এডে যেন মনে হয় গরিত ফারো। লেইন দুনুমিক্কা আল্লাহ রাইক্কে। ও বন্দা, সন্তান লাগের, তুঁই বিয়ার মাধ্যমে লও, জন্নতর ফথ। জেনার মাধ্যমে লও, জাহান্নামর ফথ। সামনে গ্লাস আছে, আতত বিস্কুট দিয়ে। গ্লাস দিয়ে দুয়া, উগ্গাত আছে দে দুধ আর উগ্গাত আছে দে ফেশাব। এহন বিস্কুট এক্কান আতত দিয়ে, বিবেক দিয়ে, বুদ্ধি দিয়ে। আবার বিবেক বুদ্ধি ন কুলায় বুলিয়েরে আসমানত্তুন কিতাব ফাটাইয়ে। কিতাব ন বুঝি বুলি বুঝাই দইন্যা নবী রসুল ফাটাইয়ে। নবী রসুল যঅনর ফরে উম্মতর উলামায়ে কেরাম অলে বুঝাত, বারবার বুঝাইয়ে, ও আতত বিস্কুট আছে দে ইয়ান চাইয়ো, ফেশাবত বুড়াইবা, ফেশাবত বুড়াইলে দুজখত যাইবা। দুধর মধ্যে বুড়ো, জন্নতত যাইবা। তারফরেও যদি গোঁয়ারাই গরি তুই ফেশাবত বিস্কুট বুড়াই জাহান্নামত গিয়ে যাস, আঁই আল্লাহর কি? আঁই আল্লাহর কি অপরাধ? দুনিয়াত সুযোগ দিয়ি। ব্যবসা গইল্লেও টিঁয়া ফাইবা, সুদ হাইলেও টিঁয়া ফাইবা, লাইন হন্নর যত চাইদ্দে। বিয়া গইল্লেও সন্তান ফাইবা, জেনা গইল্লেও সন্তান ফাইবা, লাইন হন্নর যত চাইদ্দে। আমি আল্লায় দুনিয়াত বেগ্গুনরে সুযোগ দি, বেগ্গুনরে আমি আল্লায় দুনিয়াত যেতদিন হায়াত দি, সুযোগ দি। অ বন্দা, এই দিন দিন নয়, আসল দিন অইয়্যেদে সামনে, এই জীবন জীবন নয়, আসল জীবন অইয়্যেদে সামনে। ময়দানে মাহাশরত যেত্তে যাইয়ুম, অনেক মানুষ আফসোস গরিবো দে, হায়রে, বউত বড় আমল মনে গরি দুনিয়াত গরি গেইলাম দে। কিন্তু এডে আইয়েরে দেই দিন আসলর মইধ্যে এক্কানও সোয়াবর হাম নয়, বেগ্গিন গুনার হাম। রাতিয়া মনে গরি গেইলাম দে বেগ্গুন ফিঁয়াজু, সকাল বেলা যেত্তে সূর্যর ফোকাসত লই গেইয়্যি দেই দে বেগ্গুন ছঅলত লাগি। রাতিয়া মাহফিলত্তু যাইবার সতি দাদা উগ্গো আঁডি যাদ্দে, ওরে ঠেঙর তলে দরম ইক্কা বাইজ্জে, হদ্দে এদুন ফিঁয়াজু কেন রে রাস্তাত? হ্যাঁ, হই জেবত ভরে আস্তে আস্তে, জেব ফুরাই ফেলি। বেইন্নে যাই হ্যাঁ, এইল্লে নাতি হদুন ন থাকে গুরা গুরা ইয়া। উনরে যাইয়েরে হদ্দে, এই নাতি, ফিঁয়াজু হাবি নি? ইতে হদ্দে, দাদা, এত শহরে ফিঁয়াজু হডে ফালি? ওডে হালি এতল্লা মাহফিলত্তু আন্নি দে। হাম, ওই ফুট যিবা গার দিকে, ইবা জেবত্তু নেলাইয়েরে দেহেদ্দে, মনে গরি গেইল দে দাদায় ফিঁয়াজু, নেলাইয়েরে দেহেদ্দে বেগ্গুন ছঅলত লাগি। ইয়ো দুনিয়ার মাঝে বউত মানুষ এডে আমল গরেদ্দে, হ্যাঁ, ইয়াত্তুন ভালা আমল আর নাই, কি অইয়্যে দে, ই খুশি গরা ন ফরিবো কি? এদুন মানুষ কেন অর, এদিন টেরাক কেন অর, এত্তর ফির কেন আইয়ের, এদুন ফুলর মালা কেন, হ্যাঁ, অইয়েরে বেগ্গুনরে গাড়িত তুলি লই গিয়ে। আরে ময়দানে মাহাশরত যেত্তে হাউজে কাউসারর ফারত গেইয়্যে, রসুলে হদ্দে, سحقا سحقا لمن ضيع بعدي, তারা মনে গরি গেইলে দে ফিঁয়াজু, ইনতে বেগ্গিন ইয়া ছঅলত লাগি গেইয়্যে। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار. আল্লাহ হদ্দে, বন্দা, তুঁই যত নাফরমানি গরর, বেগ্গিন আঁর সামনে গরর না নি? মৌলভী সাব উগ্গুয়ারে বলে বাদশা উগ্গুয়া ডর দিয়ে দে, ঘরত লই গিয়ে। লই যাইয়েরে বাদশায় প্রস্তাব দেদ্দে, হদ্দে, ও হুজুর, তুঁই মাদ্রাসাত বেতন হদুন ফঅ? হদ্দে, 8000। আদায় আছে না? হদ্দে, 3 মাস বাকি। তে এক্কা হাম গরো না। হদ্দে, কি? তুঁই এডে আর মাদ্রাসাত ন ফরো, আঁর এডে থাহো। উগ্গুয়া জায়নামাজ বিছাই, ইতে এবাদত সেবাদত গরিবে, আজারি তসবি লই ডক্কর ডক্কর টানিবে, জিকির আজকার গরিবে, আল্লাহ এক্কা দোয়া হাইর গরিবে। তোঁয়ারে তিন বেলা ফুঁয়াইদ্দে হানও দিয়ুম, আবার মাসে মাসে 30,000 টিঁয়া বেতনও দিয়ুম। আগর তুলনায় সুখ বেশ আছে না নাই? হানও তিন বেলা ফার, ওডা তো দুই বেলা, দেড় বেলা দেই। আবার বেতন ওডা 8000 দে 3 মাস বাকি, এডে 30,000। আহা। হুজুর ইবা হদ্দে বলে বাদশারে, বাদশা সাব, বেগ্গিন দিবে ঠিক আছে, হানও তিন বেলা দিবে, বেতনও 30,000 দিবে, বেগ্গিন ঠিক আছে, তবে এক্কান হতা আছে। ও কি হতা? হনোদিন অনে যদি আঁরে অনর ইস্তিরির লাই হারাফ অবস্থাত দেইলে কেন গরিবেন? বাদশা হদ্দে, তওবা, তওবা, মৌলভী সাব মানুষ কি বলে দিয়ে? এই যে তুঁই ন থাহো দে, ফইলা সাদত খিয়াল কিয়া দিলে? তোঁয়ারে মারে দে তাল্লাই। দারোয়ান হো। এহন আইয়েরে তাড়াতাড়ি মৌলভী ইবারে ডাইক্কা নেলাই দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, কিয়ল্লা নেলাইবা দে, আঁর অফরাধ কি? মৌলভী সাব অফরাধ গইজ্জে না? গইল্লে কেন অইবো বুঝার লইয়ে দে। এদ্দুরর মইধ্যে গেইট্টা ধরি বাইর গরি দেদ্দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, আঁরে হন অফরাধে বাইর গরি দিতো লাইগ্গন, আঁর দোষ কি? হদ্দে, তোঁয়ারে আঁই এত মহব্বত গরি, আঁর বাড়িত রাইবল্লা প্রস্তাব দিলাম, থাইবল্লা প্রস্তাব দিলাম। 30,000 টিঁয়া বেতন দিয়ুম হইলাম, তিন বেলা হানা দিয়ুম হইলাম, তুঁই ফইলা সাতর মইধ্যে আঁর ইস্তিরিল্লা হারাফ খিয়াল কেনে গইল্লা? মৌলভী সাবে হদ্দে, বাদশা সাব, অনর ইস্তিরিল্লা হারাফ হাম গর্গি নে? হদ্দে, ন গরো। তইলে গরিগিয়ুম হইলে দরবার জিয়ানত্তুন গেইট্টা ধরি বাইর গরি দেই যে ন গরি। এইল্যা দরবার ইয়ানত 30 লাখ টিঁয়া দিয়েরেও কিয়ল্লাই থাইক্যুম? আর এন উগ্গা রবর দরবার কেনে ছাড়ি দিয়ুম, যিবার সামনে গুনা গরিদ্দে ইয়ান দেহনর ফরও সাথে সাথে শাস্তি ন দে? এই আল্লার দরবার কেনে ছাড়ি দিয়ুম? গুনা গরিদ্দে ইয়ান স্বচক্ষে দেইয়েরেও সাথে সাথে কি ন দে? দুনিয়ার মইধ্যে উগ্গা বন্দারে সবচেয়ে বেশি মহব্বত গরে দে হনে? মা বাফে? আল্লাহ। হনে? আল্লার নান মহব্বত বন্দারে আর কিয়ে গরিত ফাইত্তো ন। মা বাফত্তুনও বেশ গরে। কিয়া? উগ্গা ফোয়ায় যদি বাফর হতা তিনবার ন হুনিলে বাফে কেন গরে? ধরো বাফে এইল্যা এক্কান হাবস আনিয়েরে সুজা গরি রাইক্যে, ফোয়া যাইয়েরে ইয়ান এনগরি উল্টাই দিবো। বাফে হাত ধরি আর ন ধরিস। সুয়ার মাইজ্জে। বাফে আবার এনগরি উল্টাই দিবো। আরে বাফে এক্কে মাইত্তে ন মাইত্তে ফোয়া আইয়েরে আবার উল্টাই দিবো। ইতারে ইতার নাকি সটকানা দিয়ে মনি মারি। আবার ধরি যাইছে, আত ভাঙি দিয়ে মুডো। এই ইতার মা হো। গরম অই যাইবো। হ্যাঁ, হইয়েরে বাফে যেত্তে আবার আরেক্কা হদ্দুর গেইয়ে, ফোয়া কেন গরি আবার উল্টাই দিবো। এমন ভাবে ঘুরাইয়েরে সোয়ার মারি দে, এহন বাইরে। ভাত উদ্দা হাইতে ন পাইবি আঁর ঘরত, যা, নেলি যাবি। বাফে অফরাধ চাইয়ে দে দুইবার, তৃতীয়বার সোয়ার মারি বাইর গরি দিবো। ইবা বাফর মহব্বত, ইবা বাফর মহব্বত। বন্ধুয়ে বন্ধুরে মহব্বত গরে, আমার কেন মহব্বত, বেস্ট ফ্রেন্ড, ভালো বন্ধু। দোয়ানত যাইয়েরে যদি চার টিঁয়া উগ্গা থাইলে দোয়ানওয়ালারে কি হয়? এই উগ্গা চা দে, উগ্গা হাইল্যা কাপ দিস। দোয়া গরি হাইবাল্লাই। কিয়ারে ফেলাই কিয়া কিছু ন হায়। কিন্তু আরেকদিন এক্কান ভুল বুঝাবুঝির হারনে দুই বন্ধু এন ভাবে ফাটল অই গিয়ে দে, ফাটল ধরাইবাল্লাই বেশ কিছু ন লাগে। ইয়ার ভিতরে এদিক্কিন ফাটল ইয়া ইন হনো ওলামায়ে কেরাম ভিতরে এদিক্কিন আদাওতি দুশমনি আছে দে ন? একটা সামান্য এক্কান বিষয় লইয়েরে তৃতীয় উগ্গা ফরিকে আইয়েরে গুজ্জল গরি দিবো। কুশল বেগিন গরে দে তৃতীয় ফরিক ইবা আইবো। জান নাকি? বন্ধু দুয়া বলে একসাথে আঁডি আঁডি যার। সমাজত হদুন মানুষ থাকে দে, উনর হাম অইয়ে দে, দুইজন ভালা চলের ফান লাইলে দুনোজনর মাঝে ফাটল ধরাই দে। এইল্যা নাই বউত মানুষ? ইতার গান ইতারে যে হইবো, ইতার গান ইতারে যাইয়েরে হইবো, এইল্যা বাদ্য মানুষ হদুন সমাজত নাই নি? ইন অনরার ইক্কেন নাই দে, হয়তো অনরা ন জানন দে। আর হদুন আছে দে ইতার আর হনো হাম নাই, ইতে শুধু দুইজনর মাঝে হইজ্জা বাজাই দে। কি? ইতার হাম অইয়ে দে ইতে কি গরে? হয় দে আঁই RSBS গরি দে। RSBS বুঝো না? জবিন হারগান RS হার নাম অই গিয়ে, BS হার নাম অই গিয়ে, খুঁট্টে খুঁট্টে ইন বাইর গরি ইতারে হইবো দে তুই এক্কান মামলা গর, ইতারে হইবো দে তুই এক্কান আদালত গর। এই এন গরি দুনোজনর মাঝখানে ফাটল ধরে, মাঝে দি ইতে চাই চাইয়েরে মজা মারে। এইল্যা হদুন কুহাইস্যতওয়ালা মানুষ আছে না নাই? এইল্যা সমাজত আর হদুন মানুষ আছে দে দুইজনর মাঝখানে ফাটল ধরে, ফাটল ধরাইবাল্লাই বেশ কিছু গরা ন ফরে। যেন নাকি এনে মেসাল তো মেসাল। আঁই তো আঁর ভাই মাওলানা সাহাবুদ্দিন আল আজাদ। ধরো আঁরার ভিতর সম্পর্ক ভালা। দুনোজন আঁডিয়েরে যাইরগি। ফিছদি তো বাত্ত মানুষ উগ্গুয়া আঁরে ডাইক্যে। হদ্দে, ও সাহাবুদ্দিন আল আজাদ সাব, অনে ইয়েত্তি ইয়ত। হুজুর এক্কে গিয়ে। হ্যাঁ, ওই ডাহি। বেশি কিছু ন, হানে হানে হইয়ে দে কি? ধানর ভিতর চইল আছে। কি হইয়ে দে? ধানর ভিতর, কিন্তু হতান হইবার সমত একটু গুমল দেহাইবো। ওই শেষ অই গিয়ে। এবার আঁর দা মনে গরি দে, আঁর হনো হতা হইয়ে দিয়া, আইলে ফুসার লইবো। ইতে হয়তো যা। তে আঁই হইদ্দে উডে ইয়া হইবল্লাই এনগরি ডাহা ফরে না। যা ডাক। এই আঁর দা ফুসার লাগদে। দোস্ত, আঁর হতা কি হইয়ে দে? না, না, তোঁয়ার হতা কিছু না। এই, আঁরে কোন দাহাই দা দেখ। তোর লয় সম্পর্ক ভালা, ঠিক আছে। তুই আঁরে হতা ইয়ান ন হইলে আজিয়াত্তু ক্যান্সেল। এত গরি বুঝাইদ্দে আর ন বুঝে। এদিনে তো ক্যান্সেল। নম্বর ব্লক লিস্টত, Messenger, WhatsApp beggín ব্লক। বেশি কিছু গরা ন ফরে। ইয়ানরে হয় দে বন্ধুর মহব্বত। নেত্রীয়ে কর্মীরে মহব্বত গরে নে ন গরে? আল্লাহ সাব ন মাতের। দলর নেতায় কর্মী অলরে মহব্বত গরে নে ন গরে? এন মহব্বত গরে দে, পিএসঅর বালুশন নিছে 400 কোটি। মানে? এন মুহাব্বত গরে দে, হাজার হাজার কুটি টিঁয়ার মালিক, বাইরর মইধ্যে ফ্ল্যাট বাড়ি, মার্কেটর মালিক। হাম আছিল দে কি, গাড়ির দরজান খুলন, আর কিছু নয়। ইতেও 4000 কুটি টিঁয়ার মালিক। মুহাব্বত গরে দে ন? কিন্তু যেত্তে নাকি কঠিন বিপদত ফরি গিয়ে, পরিস্থিতি যেত্তে আর সামাল দি ন ফারের, সমস্ত প্রশাসন জোয়াব দি ফেলাইয়ে, ঠিক সেই পরিস্থিতিত কর্মী বেগ্গুনরে মাঠত রাহি নেত্রী আলাদাভাবে দেই গিয়ে নে ন যাগই? আল্লাহ হদ্দে, অ বন্দা, ফুরা জিন্দেগিয়ান যাল্লাই বুলি তুঁই সংগ্রাম গইল্লা, আন্দোলন গইল্লা, রোডর মইধ্যে মানুষ মারিলা, ওলামায়ে কেরাম অলরে কেইলর মইধ্যে রশি বাঁধি বাঁধি আদালতত তুলিলা, তুঁই যাল্লাই বুলিয়েরে তোঁয়ার এলাকার মইধ্যে চোখ হানা গরি দিলা, যাল্লাই বুলিয়েরে তুঁই তোঁয়ার ভাইয়র বিরুদ্ধে মিথ্যা মামলা দিলা, যেই দলর স্বার্থে তুঁই তোঁয়ার ঘরর আতরাফর প্রতিবেশীর মানুষ অলর লই দুর্ব্যবহার গরিলা, আজিয়া সেই দলর প্রধান বিপদর সম্মুখীন গরি তোঁয়ারে ফেলাইয়েরে গেইয়ই। এতাল্লাই যুগ যুগ ধরি ওলামায়ে কেরাম অলে ইয়ান বুঝার দে, অ ভাই, তুঁই দলল্লাই যেদিক্কিন তিয়াগ দর, যেদিক্কিন হষ্ট গরর, তার এক ভাগ হষ্ট যদি আল্লারে ফাইবাল্লাই গইল্লে, আল্লাহ হদ্দে, অ বন্দা, তামাম পৃথিবীয়ে তোঁয়ারে জোয়াব দিত ফারিবো, কিন্তু আমি আল্লায় তোঁয়ার বিপদর টাইমত তোঁয়ারে ছাড়ি ন যাইগই। সুবহানাল্লাহ। اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یک قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. হযরত শেখ সাদী রহমতুল্লাহি আলাইহি আল্লাহর মহব্বতর দৃষ্টান্ত দেদ্দে। ফোয়ায় যদি বাফর তিনবার হতা ন ধইল্লে, বাফে চোয়ার মারি বাইর গরি দে। বন্ধুর মাঝখানে ভুল বুঝাবুঝি অইলে সামনাসামনি আইলে ক্রস গরি যাগই। বিয়াইল্লা বিয়াই যদি মাতবোল ন থাহে, গরু জরাই হাই ফেলাইলেও বিয়াইরে দঅন ন দে। দলীয় কর্মীর লাই যদি, দলীয় প্রধানর লাই যদি ভুল বুঝাবুঝি অই যাগই, সাথে সাথে ট্রান্সফার গরি দে, নইলে বরখাস্ত গরি দে। কিন্তু আল্লাহ হয় দে হারে, অ বন্দা, দৈনিক 24 ঘন্টার মইধ্যে হাজারো নাফরমানি গরর, বেগ্গিন আল্লাহর সামনে গরনর ফরেও, অ বন্দা, তুঁই এদিক্কিন নাফরমানি গরি গিয়ো দে, আমি আল্লায় নাফরমানির হারনে তোঁয়ার রিজিকর দরজা বন্ধ ন গরি। ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یک قطره در بحر علم، دو کونش یک قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. আল্লাহ হদ্দে, বন্দা, তুই গরদ্দে ইন বেগ্গিন আঁই দেইদ্দি ন নে? তারফর আঁই হইল্লা ধইজ্জো যা, আঁই হাজার নাফরমানি গরি গেইজ্জো, তোরে আঁই সাথে সাথে আজাব ন দেই। আচ্ছা, শুধু কি আজাব ন দে দে? আরো কেন দয়া গরি গেছে। হনো উগ্গা মানুষ বালেগ অনর ফরত্তু লই 50 বছর বয়সত, ধরন, এই মেসাল দি বুঝা ফরিবো। অনে, আজিয়াত্তুন 30 বছর আগে এই টাইমত হন ভালা হাম্মান গরি গিয়ন মনত আছে না? ইবা বলি না, যে হনো কি আয়, জীবনর শেষ প্রান্তত যাইতে যাইতে এন অই যাগই দে, আঁই গত বছর এই টাইমত কি আমল্লান গরি, ভালা আমল আঁত্তু মনত নাই। কিন্তু আজিয়াত্তুন 10 বছর আগে হন হারাফ হাম্মান গরি মনত আছে। হ্যাঁ? আছে। ইন নির্জনে বইলে বুঝা যায় দে। মানুষর ফোঁয়ারে বইলে, গাড়িত বইলে ইন বুঝা ন যায়। নির্জনে যেত্তনে বইবেন, রাতিয়া ঘুম যাইবো শুয়তি, ডেন হাত্তান এনগরি মাথার নিচে দিয়েরে চোখ হাডি, বালেগ অনর ফরত্তে 50, 55, 40 বছর বয়স ফইয্যন্ত হনে কি গুনা গরি গিয়ে দে চোখ হাডিলে মাত্তর বেগ্গিন সামনে আই যাইবো। তো ভালা হাম গরি গিয়ে they in ফরাই গিয়ে, হারাফ হাম ইন ফরাই ন যায় দে। আল্লাহ হদ্দে, বন্দা, ইয়ান এক্কান আঁর দয়া। তুঁই বালেগ অনত্তে লইয়েরে এই ফইজ্জন্ত যেদিক্কিন ভালা আমল গরি গিয়ো, বেগ্গিন ফরা গেলে অসুবিধা নাই, ইন তো লেই ফেলাইয়ে। সুয়াব তো ফাইবা। কিন্তু তোঁয়ার ভালা আমল এক্কানও তোঁয়াত্তুন স্মরণ নাই, মনত নাই। কিন্তু গুনার হাম গরি গিয়ো দে বেগ্গিন তোঁয়াত্তুন মনত আছে, মনত আছে দে নয়। আঁই আল্লাহ ইন বেগ্গিন মনত রাহি দিয়ি দে কিয়ল্লাই? অ বন্দা, গুনা গরি গেইলা দে 20 বছর বয়সত, 25 বছর বয়সত। হতা ইয়ান আতিক্কা স্মরণ গরি গিয়ে দে 50 বছর বয়সত আইয়েরে। এই 50 বছর বয়সত আইয়েরেও যদি 20 বছর আগে গরি গেইলা দে গুনা ইয়ান সামনে রাখি আল্লাহর হাঁছে যদি আত তুলিয়েরে হয়, এলাহি গর কে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, আজিয়াত্তুন 20 বছর আগে এই টাইমর মইধ্যে রাতি আঁই এক্কান নাফরমানি গরি গেইলাম। আঁর বয়স 50 ফারাই গিয়ই, চুল দাড়ি সাদা অই গিয়ই, যথাযথ কবরর হাঁছে যাইরগই ফান লাগের। ও আল্লাহ, গুনা লইয়েরে কবরত কেনগরি যাইয়ুম, ডর লাগের। আঁই আজিয়াত্তুন 20 বছর আগে গরি গেইলাম দে গুনান এক্কা গরি অনে মাফ গরি দঅন না। আল্লাহ হদ্দে, অ বন্দা, তুঁই এভাবে হইয়েরে মাফ চাইতে দেরি অইবো দে, আমি আল্লাহ শুধু মাফ গরি গিয়ুম দে নয়, গুনা গরি গিয়ো দে ইয়ানর তওবা গইল্লে, গুনা ইয়ানর বদলার মইধ্যে আমি আল্লাহ সওয়াব দি পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। এতল্লা আল্লাহত্তুন বারা বড় দয়ালু পৃথিবীত আর হনিকে নাই। এতল্লা আল্লাহ হদ্দে আর রহমান, সীমাহীন দয়ালু আল্লাহ। আল্লামাল কুরআন, যিবাই কুরআনি শিক্ষার নিয়ামত দিয়ে, তালিমে কুরআনর নিয়ামত, ইয়ান ইনসানল্লাই সবচাইতে বড় নিয়ামত। কেন নিয়ামত? এই সূরা ইবার মইধ্যে আল্লাহ যেদিক্কিন নিয়ামতর হতা হইয়ে, সর্বপ্রথম হদ্দে আল্লামাল কুরআন। আল্লামাল কুরআন, কুরআনি শিক্ষার নিয়ামত ইয়ান আল্লাহ প্রদত্ত নিয়ামত। কেন নিয়ামত? আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, অ বন্দা, যেত্তে তুঁই কুরআনি শিক্ষার লাই সম্পর্ক গরি, কুরআনি শিক্ষার মাধ্যমে, কুরআনর মাধ্যমে তুঁই যেত্তে আমি আল্লাহর লাই সম্পর্ক গরিবা, দুনিয়ার মইধ্যে যেন বড় জনর লাই সম্পর্ক তাইলে, গাড়ির নম্বর ন তাইলে অসুবিধা নাই, পুলিশে ন ধরে, ফার গরাই দে। বড় কিয়ার লাই তাইলে, নেতার লাই যোগাযোগ তাইলে, গাড়ি চলাই যারগই, পুলিশে সিঙ্গেল দিয়ে, "থিয়া, দাঁড়া।" তে দাঁড়াইয়ে। হাবজ তো অদ্দা হাবজ নাই, ফিছদি চাদ্দে গাড়ির নম্বর তো নাই। আরে গাড়িটা তো অবৈধ, ব্ল্যাক। কি কারণ? সাইড করেন। ইতে এনগরি জেবত্তু নেলাইয়েরে কার্ড এক্কান দেহাইয়ে। কার্ড ইয়ান যেত্তে পুলিশে চাইয়ে এনগরি, "জি স্যার, জি স্যার, যান।" তে একজনে হদ্দে, "তোর গাড়ির নম্বর তো নাই, তুই কেনে আইত ফাইল্লি?" কার্ড এক্কান দেহাইয়ে। এডে কি লেহা আছে দে? আঁই অইলাম দে প্রধানমন্ত্রীর বইনর, হালতো ভাইয়র, ফুতো বইনর, মৌতো ভাইয়র, ননশশর, বাইনার ঘরর নাতি। নম্বর ছাড়া গিয়ই, কিয়ল্লা সম্পর্ক আছে দে? বড়ল্লাই সম্পর্ক আছে দে। আল্লাহ হদ্দে, বান্দা, তোঁয়াত্তু দুনিয়ার মইধ্যে বড় জনল্লাই সম্পর্ক আছে দে, নম্বর ছাড়া গাড়ি লই যাই গইত্তে গিয়ো। তবে এক্কান হতা জানি রাখো, তুঁই নম্বর ছাড়া গাড়ি লইয়েরে যাইত ফারিবা দে, কিন্তু যাইবল্লা কি লাইবো? গাড়ি লাইবো। আমি আল্লাহল্লাই সম্পর্ক গরি চঅ না, গাড়ি ছাড়া বাতাসর মাধ্যমে ফার গরাই দিয়ুম। সুবহানাল্লাহ। ولسليمان الريح غدوها شهر ورواحها شهر। হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর, আবার বাদশাও। হনো মিক্কা যা ফইল্লে বিমানও ন লার, গাড়িও ন লার। বাতাসরে হদ্দে, আঁরে এক্কা ফিলিস্তিন শামত ফোঁছাই দে, বাতাসে লই গিয়ই। সম্পর্ক হাল্লা আছে দে বড় গরি হঅ চাই। এই আল্লাহল্লা সম্পর্ক কেনগরি গইজ্জুম আঁরা? সূরা ইবাত ইয়ান হদ্দে। আর রহমান, আল্লামাল কুরআন, খালাকাল ইনসান। এডে ফইলা হইয়ে দে রহমান, শেষে হদ্দে ইনসান। রহমান এবং ইনসানর মধ্যবর্তী হদ্দে আল্লামাল। হন আল্লামাল তইলে এডে তিন্নান হতা হইয়্যে, ফইলা হইয়্যে দে রহমান, শেষে হইয়্যে দে ইনসান। রহমান এবং ইনসানর মাঝদি হইয়্যে দে কোরআন। তইলে কোরআনি শিক্ষার উদ্দেশ্য কি, টার্গেট কি? ইয়ান এই আয়াতুনর তরতিবর দ্বারাই বুঝা যার। কোরআনি শিক্ষার টার্গেট এবং উদ্দেশ্য অইয়্যে দে, এই কোরআনর শিক্ষার মাধ্যমে ইনসান আল্লাহর লাই সম্পর্ক গরন। ইনসানে আল্লাহর লাই সম্পর্ক গরিবো দে কিয়র মাধ্যমে? ইয়ান কিয়া? হাবস হঅ না ইয়ান কি? এইল্লা দুইয়ান হাবস, এক্কানর লাই এক্কান যুদি লাগাইতো চায়, মাঝদি কি দিয়া ফরিবো? ফাম? গাম। কি দিয়া ফরিবো? অথবা আঁডা। গাম দিয়া ফরিবো। তইলে দুইয়ান হাবস, এক্কানর লাই এক্কান লাগেদ্দে, মাঝখানে গামর মধ্যস্থতায়, আবার গাম ইন দিয়েরে ইট লাগাইত ফারিবা না? দুইয়ান ইট যুদি লাগাইতো চাইলে মাঝদি কি দিয়া ফরিবো? সিমেন্ট দিয়া ফরিবো। সিমেন্ট ইন দিয়েরে তক্তা লাগাইত ফারিবা না? তক্তা লাগাইতো চাইলে মাঝদি কি দিয়া ফরিবো? ফেরাক মারা ফরিবো। আল্লাহ হঅদ্দে, অ বন্দা, দুনিয়ার মইধ্যে যেন এক্কান জিনিস আর এক্কান জিনিসর লাই সম্পর্ক গরাইতো চাইলে মাঝখানে এক্কান জিনিস দিয়া ফরে, দুইয়ান হাবসর মাঝে সম্পর্ক গইত্তো চাইলে গাম দিয়া ফরে, দুইয়ান ইডর মাঝে সম্পর্ক গইত্তো চাইলে সিমেন্ট দিয়া ফরে, দুইয়ান তক্তার মাঝে সম্পর্ক গইত্তো চাইলে ফেরাক দিয়া ফরে। অ বন্দা, তোঁয়ারা অইলা দে ইনসান, আমি অইলাম দে রহমান। ও ইনসান, রহমানর লাই সম্পর্ক গইত্তো চাইলে মাঝখানে তালিমে কোরআনর সম্পর্ক গরা ফরে। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কোরআনি শিক্ষার টার্গেট অইয়্যে দে ইনসানর লাই আল্লাহর লাই কি গরি দঅন? হতা ন বুঝাই ন জানি আঁই। আচ্ছা, এনগরি বুঝো। হনো এক্কান জিনিস যুদি নিচে ফরি যাগই, ইয়ান যুদি উঅরে তুলা ফরে, হউয়ান জিনিস লাইবো? এডে হউয়া হয় না? তিন্নান, এক নম্বর অইয়্যে দে যারে তুলিবো, দুই নম্বর অইয়্যে দে যিবায় তুলিবো, তিন নম্বর অইয়্যে দে যিয়ান দি তুলিবো। হউয়ান জিনিস লাইবো? অর্থাৎ আমি বুঝন না? হউয়ান জিনিস লাইবো দে? তিন্নান। যেন নাকি ইউসুফ আলাইহিস সালামরে ভাইয়ে অলে হডে ফেলাই দিয়ে? কুয়ার ভিতর ফেলাই দিয়ে। আচ্ছা, ইউসুফ আলাইহিস সালামরে যে তাল্লা ভাইয়ে অলে গর্তত ফেলাই দিয়ে, ইউসুফ আলাইহিস সালামে হনোদিন কল্পনা গইজ্জে নে গর্তর ভিতরে তাইতে আঁই মিশরর রাজা অইয়ুম? হনোমতে বেশি কল্পনা গইল্লে এদ্দুর গরি দিয়ে। আল্লাহ রে, হনো কি এত্তু তুলিলে, হনোমতে কিয়র গোলামি তোলামি গরিলে হায়াত্তান হাডাইয়্যো। আর নইলে তো মরি যাগই গরি। কিন্তু আল্লাহ হদ্দে না, তামাম পৃথিবীয়ে মনে গইজ্জে দে, ইউসুফ আলাইহিস সালামর ভাইয়ে অলে ইউসুফ আলাইহিস সালামরে গর্তত ফেলাই, ইউসুফ আলাইহিস সালামরে শেষ গরি দিত ফারিবো। কিন্তু আল্লাহ হদ্দে না, فلما ذهبوا به وأجمعوا أن يجعلوه في غيابة الجب وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون. আল্লাহ হদ্দে, ও ইউসুফ, তুঁই টেনশন ন গরিও, চিন্তা ন গরিও। তুঁই গর্তর ভিতর তাহিলেও আমি আল্লাহ এমন এক্কান সময় আইবো দে, তুঁই রাজার সিংহাসনত বইবা, তোঁয়ার ভাইয়ে অল বেগ্গুন তোঁয়ার সামনে আইয়েরে মাথা নত গরিবো। সুবহানাল্লাহ। ফত্যেক দিন মিশরর মইধ্যে ব্যবসায়িক দল উগ্গা যায় দে, ইবা বলে আতিক্কা দিন রাস্তা আঁজাই ফেলাইয়ে। ফত্তিন যাইতে রাস্তা ইবা আঁজে না, ইবা ইতারা আইজ্জে দে না, আল্লাহ আঁজাই ফেলাইয়ে দে। আল্লাহর মনশা, আল্লাহর হুকুম আইল্লা দে। ইতারা যাইয়েরে এক্কান যে অবস্থান লইয়ে, হদ্দে উডা আঁরা ফঁত আঁজাই ফেলাইলাম। ইয়ালে ফঁত দেই না হনো। ফত্তিন যাইতে রাস্তা কেন আঁজাই গেলাম মুই? ফানি টানি এডে তো নাই, ফুরাই গিয়ে, হনো উগ্গা কুয়া তুয়া দেহা ন যা। তো উগ্গা মানুষ ফাটাইয়ে, ইবার নাম বলে মালেক ইবনে দুয়াবর। ইবা হদ্দে আঁই গেইয়ি রশি এক্কান লই, দে বিরাট গভীর উগ্গা গর্ত কুয়া। এডে রশি মেলাই। নিচে আছে দে হন? ইউসুফ। উঅরে আছে দে মানুষ ইবা। আবার মাঝদি আছে দে রশি, এই যে অইয়া। হদ্দে হনো এক্কান জিনিস নিচত্তুন যদি উঅরে তুলা ফরে তিন্নান জিনিস লাগে, যারে তুলিবো, যিবায় তুলিবো, যিয়ানদি তুলিবো। ইউসুফ আলাইহিস সালাম একেবারে নিচে, মালেক ইবনে দুউবর উঅরে, মাঝখানের রশি, এই রশি ফেলাইয়ের আল্লাহ ইউসুফ পয়গম্বররে হদ্দে, ও পয়গম্বর ইউসুফ, তাড়াতাড়ি তুঁই রশি ধরি নিলো। এবার ইতে বলে টানের মালেক ইবনে দুউবরে, নোয়াইতো চার বেশি ভারী। হদ্দে এনগেন এডিয়ার ফানি ভারী, যেত্তে নাকি হদ্দুর উইট্টে, দেহের দে আমারে কি সুন্দর উগ্গা ফোয়া। وجاءت سيارة فأرسلوا واردهم فأدلى دلوه قال يا بشرى هذا غلام وأسروه بضاعة والله عليم بما يعملون وشروه بثمن بخس دراهم معدودة وكانوا فيه من الزاهدين. দেইরে হতো করে। তইলে এডে নিচে আছিল দে হন? উঅরে আছিল দে মানুষ ইবা, মাঝদি আছিল দে রশি। তইলে রশির মাধ্যমে নিচর জিনিস উঅরে তুলে। আল্লাহ হদ্দে, অ বন্দা, তোঁয়ারা অইলা দে ইনসান, আমি অইলাম দে রহমান। ইনসান একেবারে নিচে, রহমান একেবারে উঅরে। আঁই চাইদ্দে নিচর ইনসানুনরে এক্কা গরি আঁর ঢাহে জন্নতুল ফেরদৌসত লই যাইবাল্লাই মাঝখানে গরি আল্লামাল কোরআনর এক্কান রশি ফাটাইলাম। যে যে কোরআনর রশি ইবারে ধরিবা, আমি আল্লাহ টান মারি গিয়ুম, জন্নতুল ফেরদৌসত ফোঁছি যাইবা। সুবহানাল্লাহ। আর রহমানু আল্লামাল কোরআনা খলাকাল ইনসান। এতাল্লাই মুসলমান ভাই বন্ধু আর মুরব্বি অল, কোরআন ইবা অইয়ে দে আল্লাহ প্রদত্ত রশি। রশির মাধ্যমে যেন নিচর জিনিস উঅরে তুলে, আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারারে কোরআনর রশি ইবা দুনিয়ার মধ্যে ফাটাইলাম, আঁর রশি ইবারে তোঁয়ারা মজবুত গরি ধরো, যে যেভাবে ধরিবা, আমি আল্লাহ তোঁয়ারে সম্মানিত গরিয়ুম, দামি বানাইয়ুম, ফইল্লেও দাম ফাইবা, ফরাইলেও দামি অইবা, ফরেদ্দে এবং ফরাদ্দে ইতারারে মহব্বত গইল্লেও দামি অইবা, আবার ফরেদ্দে এবং ফরাদ্দে ইতারার হানা ফিনার এন্তেজাম গইল্লেও দামি অইবা, এমনকি ইতারার সাথে উডক বডক গইল্লেও আমি আল্লাহ তোঁয়ারে দামি বানাইয়ুম। সুবহানাল্লাহ। মিষ্টি না নঅ? ইয়ে না? মিষ্টি হাইয়ো না? ডায়াবেটিস অইবার আগে নঅ না? মিষ্টি হন্ডা হাতি মজা? হ্যাঁ, মিষ্টি হয় যে ইবার মধ্যে আর হনো ডাক নাই, বাছা নাই। যিন্দি গালত দে ইন্দি মজা, তার নাম মিষ্টি বলে। তার নাম মিষ্টি। হদ্দে মিষ্টি যেন চতুর্দিক থেকে মজা, ইয়ো কোরআন ইবা মিষ্টি নেন, যে যিন্দি কোরআনল্লা সম্পর্ক গরে, আল্লাহ ইহকালীন দুনিয়াত সম্মানিত গরে, আখেরাতত সম্মানিত গরিবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, من قرأ حرفا من كتاب الله। ও আঁর উম্মতর নর নারী, হালি টাইমত বই থাইক্যো, নির্বাচন হঁত্তে হনে হবো, আবার হঁত্তে দের, ইবা হ বছর হাই, আবার হন আইয়ের, এহন কেন অর, ওরা এডে কেন অইয়ে, সুয়াইন্না বোত কেন অইয়ে, আব্দুর রশিদত্তু কেন অইয়ে, বই বই এইল্লা ফালতু গফি ন মারিয়েরে, পয়গম্বরে বয়ান ফরমাদ্দে, আঁর উম্মত অল, হালি টাইমর মধ্যে বই থাইক্যো, বই বই কোরআন শরীফর তেলাওয়াত গরো না, যে যিন্দি জানো ইন্দি তেলাওয়াত গরো না, সূরায়ে ফাতিহা জানো ইবা ফরাত থাহো না, আলাম তারা, লিইলাফি জানো ফরাত থাহো না, আরাআইতাল্লাজি, ইন্না আতাইনা জানো ফরাত থাহো না, কুল ইয়া আইয়ুহাল কাফিরুন ইবা বউত কিয়ে ন জানে, অদে এডে বেশি বুদু দে, টান ন ভাই। এতল্লা বউত কিয়ে ইবা ন ফরে। তো ইজা ইজা তো জানে, তব্বত ইয়াদা, কুল হুয়াল্লাহ জানে, বড় কুল উজু, ছোড কুল উজু, ইন তো জানে, তো জানা দিন, বাজারত্তু আইবার সতি সিএনজিত বই থাইক্যো, রিকশাত বই থাইক্যো, অনর্থক গফ কামাইত্যা বই বইয়েরে ফরো না, সূরা ফাতেহা ফরো না, লাভ কি অইবো হইতারো নি? আল্লাহর পয়গাম্বরে বয়ান ফরমার, কোরআনে মজিদত্তুন অর্থ বুঝন ছাড়াও যদি উগ্গুয়া অক্ষর যদি তেলাওয়াত গরি দেয়, সাথে সাথে আমলনামাত 10খান নেকি লিপিবদ্ধ গরি দিবো। সুবহানাল্লাহ। 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن، یوں قابل صد رشک ہے ہر حامل قرآن۔ کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ তইলে কোরআন শরীফ ইবা নিজে ফইল্লে লাভ আছে না নাই? ফরাই দে ইতারা মৌলভী সাব হুজুর তো নাই, ইতারার লাভ আছে না? অত হুজুর লাভ হঅ, বেতন বাকি। অর্থাৎ সৌদি আরব থেকে, সৌদি আরবর মধ্যে উরুস, উরুস হয় দিবা, বেশি সতর্ক থাকা। আঁরার যে বেশি। তো বেতনও বাকি, ফালং যিয়ানত থাহে ইয়ান বেগ্গুন উরুস। হানাফিনও তেমন সুবিধা নয়, ফরাইয়েরে খিলাফ অইলদে, হদে না, না, তুঁই এডি আর কিনকে মাফর। ময়দানে মাহশরত এই কোরআনওয়ালা যেত্তে যাইবো, আল্লাহ পাকর পক্ষত্তুন ঘোষণা আইবো, يقال لصاحب القرآن اقرأ وارتق ورتل كما كنت ترتل في الدنيا، فإن منزلتك عند آخر آية تقرؤها، أو كما قال النبي عليه الصلاة والسلام. কিয়ামতর ময়দানত কোরআনওয়ালারে ডাইয়েরে হইবো দে, কোরআনওয়ালা ফরো, কোরআনর শুরু দিয়েতে ফরো, ফতি আয়াতর বিনিময়ে একতলা একতলা উডো। তোঁয়ার আয়াত যিয়ান দি যাই শেষ অইবো, আমি আল্লাহ এদ্দুর উঅরে তুলি আঁই তোঁয়ারে সম্মানিত গরিয়ুম। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان، گفتار میں کردار میں اللہ کی برہان۔ ফরাইলে লাভ আছে না? আবার ফরেদ্দে ইতারার মা বাপ বনিলে আছে না? এডে জানা আছে তো না? হার হার ফোয়া এডে আছে, আত তুলন, এডে হনো অভিভাবক আছে না? এক, দুই, তিন, চাইর, ফাঁচ, ছয়, সাত। সাতজন। আচ্ছা, এডে যখন সাতজন ফোয়াছা দিয়েরে হাফেজ বানার, উন থইক্কে ফান লাগের না? জিত্তে না? হয়তো হো। ইতে আগে রিক্সা চালাই দিতো, আগে ভাড়া টাড়া ফাইতো, ফোয়াগ্গা জাহানাত বড় না ফার। আল্লাহ। এক হাদিসর মধ্যে আছে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত বলে দুয়া ভাই, এক ভাই বলে রসুলর হাছে আইয়েরে দ্বীন শিখতো, আর এক ভাইয়ে টিঁয়া ফইসা হামাইয়েরে ঘর চালাইতো। তো স্বাভাবিক, ঘরর মধ্যে যদি দুই ভাই থাকে, এক ভাইয়ে টিঁয়া হামায়, আর এক ভাইয়ে টিঁয়া ন হামায়, ইতে ফন্না লই থাকে। তো টিঁয়া হামাই দিতে তো একটা গুসা ন লাগে? হ্যাঁ? আঁই হষ্ট গরি, দুখ মিন্নত গরি এরে টিঁয়া হামন, তুই এনে হাইয়েরে গিয়া কিনা মটর হাই গরন, হ্যাঁ? ই নইবো, মারে হয়, ইতারে ফন্না ন গইত্তে হ, সরি যাইতে হ, হিনকি ফন্না গরের দে, এইল্লা হয় না ন হয়? ইয়ত দুই ভাইয়র মধ্যে এক ভাই যিবা রসুলর হাছে আইয়েরে দ্বীন শিখে, আরেক ভাই যিবা রুজি রোজগার গরে, ওই রুজি রোজগার গরে দে ইবা আইয়েরে বলে রসুলর হাছে শেকায়েত গরি। فشكا المحترف إلى النبي صلى الله عليه وسلم. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে শেকায়েত গরি। হুজুর, ইবা টিঁয়া ফইসা ন হামায়। এডে আইয়েরে কি বলে দ্বীন শিখে। আঁই টিঁয়া ফইসা হামাইর, ঘর দর চলা, আঁর তো হষ্ট অই যার, ইতারে কিছু টিঁয়া হামাইতে হ। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি জোয়াব দের? হদ্দে, لعلك ترزق به. তুই ব্যবসা গরর দে, তোর ব্যবসাত লাভ অর দে কিয়ল্লা, তোর ভাই উগ্গুয়া দ্বীন শিখের দে তোর ভাই। তুঁই খেত ফসল গরদ্দে, খেত হামার গরদ্দে, ইনর মইধ্যে ফসল উৎপাদন অদ্দে কিয়ল্লাই? ফোয়া উগ্গা হেফজহানাত দিয়ে দে তল্লাই। তুঁই বিদেশর মইধ্যে যাইয়েরে লাইনত ফরিগিয়ো দে, লাখ লাখ ডলার, টিঁয়া, রিয়াল, দেরহাম, ইন হামদ্দে কিয়ল্লাই? ওই তোঁয়ার ভাই উগ্গা হেফজহানাত দিয়ে দে, ইবার উছিলায় তোঁয়ারে আল্লায় আয় রোজগারত বরকত দেদ্দে। لعلك ترزق به মানি। এতল্লাই যারার ফোয়াছা এডে দ্বীনি শিক্ষাত কোরআনর হেফজ গরিবাল্লাই আইস্যে, অনরার ব্যাপারে রসুলে কি হঅর? قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, যারা কোরআন ফরিগে, কোরআন অনুযায়ী আমল গরিগে, কোরআন অনুযায়ী জীবন পরিচালনা গরিগে, তারারে কি ফুরস্কার দিবো ইয়ান এহন ন হঅর, তারার মা বাফরে কেন গরিবো আল্লাহর পয়গাম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة. ওই কোরআন ফরইন্না হাফেজ, কোরআন ফরইন্না আলেম, শর্ত অইয়্যে দে আমলদার অওয়া ফরিবো। ইতারার মা বাফ দুনুজনরে আল্লাহ পাক রব্বুল আলামিন ময়দানে মাহশরত এমন উগ্গা তাজ পরিধান গরাইবো, এমন উগ্গা মুকুট পরিধান গরাইবো, যিবার আলো সূর্যর আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। এডে কিয়ামতর মাঠত ঝকঝকা। এডে দুনিয়াত যুন নেতা তেতা আছিল, ডঁর মানুষ আছিল, ইতারা বলে দেই মনে গরিবো দিবো, এরদোগান তেরদোগান অইবো দে। এনকেন জ্বলে। ও মারে হাছাই শিয়ার দেহেদ্দে নয়। ইবা তো 2 নম্বর গেইটত্তু লইয়েরে এডে জুবরা ফইয্যন্ত অটো রিক্সা চালাইতো দে হেলাইল্যা না। ইতে এডে এনগরি জ্বলের গা। হাঁছে যাইয়েরে হঅদ্দে, "কিরে ওরে, তুই অটো রিক্সা চালাতি দে দুনিয়াত, তুই এনগরি এডে জ্বলর গা?" তহন বলে ওই রিক্সা চালক ইবা হইবো দে, "আঁই দুনিয়াত অটো রিক্সা চালাইতাম, ঠিক আছে, কিন্তু আঁর ফোয়া উগ্গুয়ারে আঁই জুবরা নুরানি তালিমুল কোরআনর হেফজ বিভাগত ভর্তি গরাই হাফেজ বানাইলাম, আবার গাইড গরি মোবাইলত্তুন দূরে রাহি ইবারে আঁই আমলদার আলেম বানাইলাম। আল্লায় ফুরস্কার হিসাবে আজিয়া আঁরে এই সম্মানিত পাগড়ি ইবা প্রদান গরিগিয়ে দে, ইন বেগ্গিন আঁর ওই আমলদার আলেম, আমলদার হাফেজ সন্তান ইবার উছিলায় আল্লায় ফুরস্কার হিসাবে আঁরে মাথার মইধ্যে এই তাজ ইবা দান গরিগিয়ে দে।" সুবহানাল্লাহ। جس شخص کے اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں، جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ তইলে যারা কোরআন ফরের, এই কোরআন ফরনর হারনে মা বাফও দামি অইয়্যে নে ন অয়? আত্মীয় স্বজনও দামি নে বেদামি? হাদিস শরীফত আল্লাহর পয়গম্বরে বয়ান ফরমার, من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরি, কোরআন অনুযায়ী আমল গরে, ময়দানে মাহাশরত আল্লায় তারারে কোটা দিবো। কি? কোটা চিনো না? হ্যাঁ? আল্লাহ হদ্দে, বান্দা, দুনিয়ার মইধ্যে যেন কোটার ভিত্তিতে চঁরি অই যাগই। সংস্কার গইত্তো চাইল দে কি? কোটা। আল্লাহ হদ্দে, তোরা চাইলি দে কোটা, দি ফেলাইলাম দে গোটা। যা। দুনিয়াত যেন কোটার ভিত্তিতে চাকরি অই যায়, ময়দানে মাহশরত হাফেজে কোরআন, আলেমে কোরআনরে উগ্গা কোটা দিবো, সুপারিশর কোটা। আল্লাহ বলে ডাক মারিবো, ও কোরআনর হাফেজ, ও কোরআনর আলেম, যঅ, তোঁয়ারারে কোটা দিলাম, প্রত্যেকজনে আমি আল্লাহর হাছে সুপারিশ গরো, প্রত্যেকজনর সুপারিশর বিনিময়ে আমি আল্লাহ তোঁয়ারার আত্মীয় স্বজনর ভিতর জাহান্নাম ওয়াজিব অই গিয়ে দে, বাধ্যতামূলক অই গিয়ে দে, এইল্লা 10 জন জাহান্নামী মানুষরে জাহান্নামর ডিগ্রি ক্যান্সেল গরি তোঁয়ারার সুপারিশর বিনিময়ে আমি আল্লাহ জান্নাতুল ফেরদৌস দান গরি দিয়ুম। সুবহানাল্লাহ। جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر انہیں ساتھ چلے گا۔ হদ্দে হুজুর, নিজে ফইল্লেও লাভ বুঝিলাম, ফইল্লেও লাভ, ফরাইলেও লাভ, মা বাপ বনিলেও লাভ, আত্মীয় স্বজন বনিলেও লাভ। এহন আঁরা তো এইল্লা এক্কান অই ন ফারি, তবে এহন আঁরা প্রতিবেশী, আঁরা প্রতিবেশী। এহন আর নিজে ফরিবার লাই বয়স নাই, ফোয়া সোয়া যুন আছিল, বেগ্গুন বাচ্চুরিত টাচ্চুরিত ভাত টাত ছিঁড়ি এরি কে গেইয়ে। বুঝো? এহন আর ফোয়া উনরে কোরআন শরীফ ফরাইতে চাইলে ন ফারি। এহন আঁরা গরিগিয়ুম কি? আত্মীয় স্বজন তো এইল্লা হনিকিয়া নাই। গরিগিয়ুম কি? আঁরা প্রতিবেশী, প্রতিবেশীর ব্যাপারে কিছু ন হয় না? তফসিরে কাশশাফত আল্লামা জারুল্লাহ জমাখশরী বয়ান গরেদ্দে, হদ্দে হনো জাগাদি যদি উগ্গুয়া কোরআন ফরইন্না তালেবে এলম যদি হনো এক্কান গেরামত আঁড়িয়েরে যদি গেইয়ে দে অয়, ওই একজন কোরআন ফরইন্না তালেবে এলমর উছিলায় এই এলাকার কবরস্থানত যেদুক্কুন মুর্দা আছে বেগ্গুনর লাই কমপক্ষে 40 দিনর কবরর আজাব মাফ গরি দিবো। প্রতিবেশী বনিলেও দামি, খালি একটা মহব্বত রাখবেন, আন্তরিকতা দেখাইবেন। অনে টিঁয়া দিবেন, ন দিবেন, ইয়ান নয়। কোরআনি হনো প্রতিষ্ঠান হনো কিয়ার টিঁয়ার প্রতি মহতাজ নয়। শুধু একটা আন্তরিকতা দেখাইবেন, পক্ষে থাকবেন দে। আঁই কোরআনি শিক্ষার পক্ষে, আঁই মাদ্রাসার পক্ষে। বস, এদ্দুর লাগে দে। ইব্রাহিম আলাইহিস সালামরে যেত্তে নমরুদে অইনত ফেলাইয়ে, কুনা ব্যাঙে যাইয়েরে এডে ফেশাব গরের গই। হডে? অইনত। আল্লাহ কুনা ব্যাঙরে হদ্দে, কিরে ওডা কুনা ব্যাঙ, তুই আঁর খলিলরে ফেশাব গরর দে? কুনা ব্যাঙে হদ্দে, আল্লাহ, তুই ফেশাব ফিন দেইক্কস, আঁর অন্তরগান ন চাবি নি? আঁর খলিলরে ফেশাব গরিস দে ন? তই আঁই খলিলুল্লাহর ফক্কে, নমরুদর বিপক্ষে। আঁই এন জানিলে 1 মাস উয়ান আঁই ফেশাব ন গইত্তাম। এই অইন নিফাইতো চাইদ্দে। কুনা ব্যাঙে পক্ষ লইয়ে দে হার? খলিলুল্লাহ। কুনা ব্যাঙর ফেশাব ইনে অইন নিফিবো ন? মাইলকে মাইল উঅরত্তুন, ফেইকুরেত্তুন বুনিয়েরে ফরি যার গই, এইল্লা আগুনি। এডে কুনা ব্যাঙর ফেশাবে কি? আল্লাহ কুনা ব্যাঙর আন্তরিকতা, পক্ষপাতিত্ব ইয়ানরে এন ভাবে কবুল গরি দে। এহইয়া উলুমুদ্দিনর মধ্যে লেইক্কে দে, হনো উগ্গুয়া মানুষ যদি ইচ্ছাকৃত ভাবে উগ্গুয়া কুনা ব্যাঙ মাইল্লে উগ্গুয়া ছঅল সদকা দন ওয়াজিব। এত দামি অই গেল গই। নবীর কি আছিল দে? পক্ষে আছিল দে। নবীর হামর পক্ষে আছিল দে। এতল্লাই লোভিনি ইতে যাইয়েরে ফু মারে। আল্লাহ, তুই এঙ্গি ফু কা দর? হদ্দে আঁই মিস্টার নমরুদর পক্ষে, ইব্রাহিমর বিপক্ষে। তো ফু কিয়ল্লাই দর তো কইদ্দে, হদ্দে অইন আরো এক্কা বেশ গরি জ্বলিবল্লাই। আল্লাহ এন ভাবে অভিশপ্ত বানাইয়ে দে, হদ্দে এক বারিয়ে মাইল্লে 100 টান সওয়াব, দুই বারিয়ে মাইল্লে 50। মানে দুই বারির ইক্কে ন যায়, ফইলা বারিত মারি ফেলে হদ্দে। দুই বারির ইক্কে কিতা সওয়াব হামাইতে শুনছো, এক্কু বারিয়ে মারি ফেলে। তইলে এডে লোভিয়নির ফুয়ে অইন হনো ন বাড়িবো, কুনা ব্যাঙর ফেশাবে অইন হনো ন নিফিবো। আল্লাহ হদ্দে তারার নিফানি অত্তো বাড়ানি ইন ন চাই, অন্তর চাই দে, হন হার পক্ষে ইয়ান। বউত মাইনষে এন হয়, হদ্দে ইসলামর পক্ষে ভোটত থিয়াইতো, ভোট দিলে কিলা, ভোটটা ফাঁসাই দে। এই, ইসলামর পক্ষে ভোট দিলে ভোট ফাঁসে দে ন, ইসলামর পক্ষে ভোট দিলে ভোট ইবাও ঠিকে, নিজেও ঠিকে। আর ইসলামর বিপক্ষে ভোট দিলে ভোট ইবা দুনিয়ার হিসাবে ন ফঁচিলে দিয়ে দে মানুষ ইবা ফঁচি যাইবো। হদ্দে আঁর এক ভোটে কি অইবো? হদ্দে সিট ফাইবো না? এক্কানও ন হোক। সিট ফাআ ন ফরিবো। তোঁয়ার সমর্থনান ইসলামর পক্ষে থাহা ফরিবো। আল্লাহ ইয়ান চাইবো দে। বিচার গরিবো দে ইয়ানর উঅরে। এতল্লাই কোরআনর পক্ষে থাইবান, কোরআনি শিক্ষার পক্ষে থাইবান। এই কোরআন ইবা দিয়েরে বরকত হাসিল গরিবো। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "تبرك بالقرآن فإنه كلام الله تعالى وخرج منه." তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো। কিয়া? কোরআন ইবা ডাইরেক্ট আল্লাহর কালাম, শুধু আল্লাহর কালাম দে নয়, ইবা বলে ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর অইয়ে দে। সুবহানাল্লাহ। কেনে? উগ্গা হাদিস ফরি দিবার অনুবাদ হই শেষ। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আসমান জমিন সৃষ্টি গরিবার 1000 বছর আগে আল্লাহ কোরআন শরীফর তেলাওয়াত গইজ্জে বলে। কি বানাইবার আগে? আসমান জমিন ইন বানাইবার 1000 বছর আগেও আল্লাহ কি গইজ্জে দে? ন মাতো। কোরআন ফরন ইয়ান অনে ছোড আমল মনে গরিবেন দে নাকি? ডাইরেক্ট আল্লাহ নিজে গইজ্জে হদ্দে। হাদিস শরীফত আছে। قال رسول الله صلى الله عليه وسلم: إن الله قد قرأ طه وياسين قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, নিশ্চয় নিশ্চয় আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে আল্লাহ সূরায়ে ইয়াসিন এবং সূরায়ে তাহা তেলাওয়াত গইজ্জে। সুবহানাল্লাহ। ফেরেশতা অক্কলে হদ্দে সুবহানাল্লাহ। ফেরেশতা অক্কলে হদ্দে কি? সুবহানাল্লাহ। ওই উম্মতল্লাই সুসংবাদ, যারার উঅর কোরআন ইবা নাজিল গরা যাইবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার সিনায় কোরআন ইবা ধারণ গরিবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার মুখদি কোরআন ইবার হতাবার্তা বাইর অইবো। তাহলে কোরআন, কোরআনি শিক্ষা এবং কোরআন ইন মুসলমানল্লাই সবচেয়ে বড় নিয়ামত আল্লাহ প্রদত্ত। এতল্লাই নিজেও কোরআন ফরিগিয়ুম, ফোয়াছারেও কোরআনি শিক্ষায় শিক্ষিত গরিগিয়ুম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। আজিয়ার মাহফিলর প্রধান আকর্ষণ বর্তমান জমানার নিষ্ঠাবান দায়ী ইলাল্লাহ। ইন হনো মুবালাগা গরিত্তে ন। নিষ্ঠাবান, মুখলেস অলর লিস্টি গইল্লে এডে একজন অইয়ে দে হাফেজ ইসমাইল বুখারী কাশিয়ানী। বেশি সুন্দর দিলর দরদ লইয়েরে বয়ান গরে। আল্লাহ হযরতর হায়াতত আরো বরকত দান গরুক, আমিন। যাবতীয় সমস্ত বিপদ আপদত্তুন হেফাজত গরুক এবং এভাবে এখলাসর সহিত আল্লাহ তা হায়াত দ্বীনর, কোরআনর, সুন্নাহর নিখুঁত তথ্য জাতির সামনে উপস্থাপন গরিবার তৌফিক দান গরুক। আল্লাহ পাক রব্বুল আলামিন। অনরা বেগ্গুন বইবেন, মাদ্রাসাল্লাই দোয়া গরিবেন এবং শেষ মোনাজাত গরিয়েরে বেগ্গুন যাইবেন। এহন ইনশাআল্লাহ আঁরার প্রধান আকর্ষণর গুরুত্বপূর্ণ বয়ান অইবো, ইয়ার ফরে মোনাজাতত বেগ্গুনল্লাই দোয়া অইবো। হুজুর মুসাফের মানুষ, যে হনো দোয়া গইল্লে আল্লাহ কবুল গরিবো। আঁরা নিজেরাও দোয়া চাই, বেগ্গুনল্লাই ইনশাআল্লাহ দোয়া অইবো। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.